말 엄청 안 들어. 오, 고기. 귀여워. 마스크 때문인가? 왜? 턱이 사라졌네. 좋은 거 아닌 것 같은데. 살찐 거 같은데. 아, 그래? 많이 있어. 표정 봐. 말하는 아우. 이런 맛있는 거에는 손이 빠질 수 없지. 아유, 똑바로 안 앉아. 여긴 신발. 벗고. 너 자꾸 내려가면 맴매할 거야. 내려가지 마. 똑바로 앉아. 고기 줄게, 고기. 말 엄청 안 들어. 고기. 장난은 되죠? 가위를 조금 잘라줘야 되는 거 아니야? 아니, 안 잘라줄 것 같아. 어차피 길게 뭐. 대표님 나물이랑 해서 같이 비벼 먹어요. 시에서 먹어. 그래서 밥이랑 같이 먹어. 배고파서 안 적어. 응, 괜찮아. 공기빵 하나씩. 반찬 딱지네. 여보랑 반반을 하고 먹어. 맛있어 보인다. 요거도 넣어서 비벼 먹어봐. 이렇게 보기 잘했어. 맛있죠? 뜨거워. 핫도그 꾹꾹 불어서 먹어야 돼. 앉아. 먹어볼래? 국물. 국물. 떨어진다. 국물. 맛있어? 또 줄까? 신났어, 백경이. 어? 백경 신났어. 빠방. 누구시야?
기다려. 얘네들마다 다 여기 여름에만 딱 끼해. 더 크게 만들어줄까? 신발 벗어보자. 목마르다. 여기 들어가. 여기 앉아서 먹어. 이거 빨 거야? 안녕? 이거 빨 거야? 어. 어서 오세요. 오, 그 불 들어오게도 할 줄 알아? 아, 이렇게 해? 이렇게? 덕분에 보냈다고 합니다. 일로 하면 게임을 그만. 아니, 그러면 소문이 아닌 걸로 만들면 되잖아요. 뭐 아니라도 해도 막 믿어도. 너무 예쁘게 나온다. 하늘이랑 사과만? 오. 어니언 바지 이거 맛있을 것 같은데? 나 요거 맛있구만. 이거? 어. 자기야 일로 와. 에그 타르트? 알았어 기다려. 추러스 먹을래? 그래? 추러스가 제일 크네. 이거는 소세지 빵. 아니 소세지 빵은 괜찮아 나는.
앉아. 빵 줄게. 7,000원짜리 맘모스 빵과 함께. 앉아. 오. 근데 왜 말을 안 들어? 어? 백경아, 근데 왜 말을 안 들어? 아니야? 백경이 말 안 들을 거야? 계속 말 안 들을 거야? 말 안 들으면 모기한테 백경이 물러가. 싫어? 그럼 말 잘 들을 거야? 말로만? 이거 벗어. 벗으면 시원하잖아. 어우 시원해. 생각해보면 짐 들고 다녀야 돼. 거의 다. 아 모르겠다. 백경! 좋아? 먹을 수 있을 것 같은데. 나 얼른 시키자. 나 요즘 회가 땡기더라. 해물장 대짜에다가 모둠의 대짜 어때? 그냥 말 좀 해. 그래. 뭐? 오늘도 진짜 좋다. 모둠의 대짜 주문해. 받고. 내일까지. 괜찮지? 내일까지 있는 거면. 백경아 이거 봐봐. 건조한 성분으로 많이 생겨요. 점점 심해지실 거예요. 백경아 감자. 너무 빨리 써. 진짜 맛있다. 나 백경이가 됐을 때 아예 못 먹었잖아. 냄새가 진짜 하나도 안 나. 빨리 대창 먹어볼까?